사람은 재채기 한 번으로 죽을 수 있을까요? 19세기 러시아. 한 관리가 오페라 극장에서 공연을 보고 있었습니다. 평화로운 저녁이었습니다. 그때 재채기가 터졌습니다. 그리고 그의 침이 앞줄에 앉은 노인의 대머리 위로 날아갔습니다. 처음에는 별일 아니라고 생각했습니다. 하지만 곧 알게 되었습니다. 그 노인이 장군이었다는 것을. 순간 그의 얼굴이 하얗게 질렸습니다. 나를 무례한 인간으로 생각하면 어떡하지? 혹시 기억해두면 내 인생은 끝나겠지. 다행히 장군은 괜찮다고 말했습니다. 하지만 그는 믿지 못했습니다. 집에 돌아가서도 잠을 자면서도 계속 그 일만 생각했습니다. 상대는 이미 잊어버렸는데 그는 스스로 만든 불안 속에 갇혀버렸습니다. 그리고 결국 전체 이야기는 아래 풀버전에 있습니다.